ใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสี่จอมตอง พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัฒน์ เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย ตลอดจ๋นพระมหาเถรานุเถระครูบาอาจ๋ารย์ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมสาธุชนพุทธบริษัททุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศตี้วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศตี้ดอยม่อนจำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้าน ตี้ตางต้านสมภารเจ้าวัด เจ้าอาวาส ตางป้อแก่ป้อแคว่น ได้เปิดออกลำโพงเสียงต๋ามสายหอกระจายข่าว หมู่บ้านต่างๆ วัดวาอารามต่างๆ หื้อญาติโยมตังหลายได้ฮับฟัง ตลอดจ๋นเจริญปอนญาติโยมตี้ติดต๋ามฮับฟังตางโทรศัพท์มือถือ ในระบบเฟซบุ๊ก เฟซไลฟ์ ในระบบอินเทอร์เน็ต ตี้ตางตุ๊เจ้าพระนาย ภิกขุสงฆ์สามเณรตี้ฟังอยู่ ได้จ้วยกั๋นแชร์ จ้วยกั๋นลิงก์สัญญาณ หื้อในกลุ่มเปื้อนๆ ได้ฟังกั๋นก็ดี ตลอดจ๋นตางเฟซบุ๊ก เฟซไลฟ์ของวัดวังสิงห์คำ ของวัดฝายหิน ของ 104 หลายๆ ตี้ หลายๆ สถานี จ้วยกั๋นเผยแผ่น้ำธรรมกำสอน สู่เปื้อนฝูงตวย และก็สู่ญาติโยมศรัทธาสาธุชนทุกท่านในเวลานี้ทุกๆ ท่านเน่อ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ต๋ำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำธรรมะสาระธรรมกำสอนแบบปื๊นบ้านล้านนา มาเตสนาหื้อญาติโยมได้ฮับฟังกั๋น เป๋นประจ๋ำ เจียงใหม่ ละปูน ลำปาง เฮานี่ฟังกั๋นในยามเมื่อเจ๊า เวลา 6 โมงป๋าย ไปเถิง 7 โมงโดยประมาณ ปี้น้องตี้ฟังสัญญาณจากวัดพระแก้วเจียงฮาย ก็ฟังกั๋นเมื่อค่ำยามคืน ก็อนุโมทนาบุญขอบคุณเน่อ กับป้อออกแม่ออกศรัทธาญาติโยมสาธุชนตี้ติดต๋ามฮับฟังรายก๋าน เป๋นเอฟซี เป๋นแฟนรายก๋านมรดกธรรมกำเมืองโดยดีเสมอมา ปะกั๋นวันนี้เป๋นวันสุดท้ายของสัปดาห์ เผลอแป๊บเดียวบ่ดายเน่อ เข้ามาเดือนตี้สี่ละ เดือนตี้ห้าละ กำเดียวละป๊อบแป๊บป๊อบแป๊บ กำเดียวก็จะได้เกิ่งปี๋แล้วเน่อ ก๋าลเวลาวันเวลาผ่านป๊นโดยความรวดเร็ว เผลอแป๊บเดียวเข้ามาสู่เดือนพฤษภาละ กำเดียวก็จะมิถุนา ถ้ามิถุนานี่ก็ได้เกิ่งปี๋ บ่เมินบ่นานก็จะเข้าพรรษา จะเข้าพรรษาไปก็จะไปเจอ ออกพรรษาก็งานกฐิน งานลอยกระทง ส่งท้ายปี๋เก่า สลับหมุนเวียนกั๋นไปเช่นนี้ตลอด แต่ตี้สำคัญก็คือ อย่าปล่อยหื้อก๋าลเวลาผ่านป๊นไปโดยเปล่าประโยชน์ นั่นก็คือหมั่นสร้างกุศลคุณงามความดี บำเพ็งบารมีธรรมไว้ สละซึ่งประโยชน์ส่วนตนเปื้อประโยชน์ส่วนรวม อันไหนตี้เฮาทำแล้วจะเกิดประโยชน์ แก่ครอบครัว แก่บ้านแก่จอง แก่บ้านแก่เมือง แก่วัดวาศาสนา และนำปาซึ่งความสงบสุขร่มเย็น มาสู่หมู่ชนอันหลวงหลาย ก็จ้วยกั๋นทำไปเน่อ วันพูกก็จะได้หยุด วันฮือก็จะได้หยุดกั๋น เดือนนี้ก็หยุดกั๋นหลายวัน ก็ใจ๊เวลาหื้อมันคุ้มค่า ใจ๊เวลาหื้อบังเกิดประโยชน์ แต่ว่าต้องขอสุมาอภัย พอดีก่ำลังเปิดเครื่องส่ง ปรากฏว่าโยมเปิ้นมาทำบุญ ถวายตานเฮือสำเปา สำเปาเงิน สำเปาคำ ตี้ต้าน้ำหน้าวัดตั้งแต่เมื่อเจ๊า ก็เลยบ่ได้จัดสดสักกำ แต่ก็มีเทปหื้อฟังอยู่ วันนี้เป๋นรายก๋านสดๆ เปื้อบ่หื้อพร่ำรำพันเสียเวลา ก็จะได้เข้าสู่รายก๋านธรรมะแบบปื๊นเมืองในเรื่องของจ๋ำปาสี่ต้น ตี้ได้น้อมนำมาเตสน์หื้อญาติโยมได้ฮับฟังกั๋น แถมสักบึด ต๊ายรายก๋านก็เตรียมกดโทรศัพท์เข้ามาฮ่วมรายก๋านกั๋นเน่อ ใผฟังตี้ไหนตางใดสัญญาณเป๋นจาใด ใผกดแชร์กดไลก์ไปพ่องตางโทรศัพท์ ฟังจากตางโทรศัพท์กา ฟังจากเสียงต๋ามสายกา ฟังจากวิทยุกา ก็กระริ่งกระแร่งแจ้งเข้ามากำเน่อ ต๊ายรายก๋านแถมสักบึด อู้เถิงเรื่องราวของจ๋ำปาสี่ต้นในต๋อนตี้แล้ว ก็มาเถิงตี้นางมเหสีอัคคี หลังจากสืบฮู้ว่าลูกบ่าวสี่กุมารของปทุมมาตี้นางก๋ำจัดต๋อนตี้เกิดใหม่ๆ เอายัดใส่ไหหลวง เอาไปไหลน้ำลอยน้ำ แล้วก็เอาลูกหมาตี้เกิดใหม่มาสับเปลี่ยนหื้อเปิ้น โดยบุญญาปารมีของโพธิสัตว์เจ้าตี้ลงมาจุติตึงสี่ ยังบ่เถิงคาดเถิงคราว ไหตี้นางเอาใส่ไว้ไหลเวียนมาสู่ตี้บ้านของสองปู่ย่า ตี้ดูแลสวนอุทยานดอกไม้ของนาง เปิ้นก็ได้จุ๊บเลี้ยงจ๋นใหญ่มาเป๋นละอ่อนตี้ก่ำลังน่าฮักน่าจัง แล้วก็บ่ได้ไปส่งมาลัยดอกไม้ นางก็เลยส่งหื้อบริวาร มาสำรวจก็มาฮู้ความจริงว่า สองต๋ายาย สองปู่ย่า ป้อย่าแม่ย่าเฒ่า โอ้ เมาลูกเมาหลาน จ๋นปะหลงปะลืมหมด แล้วก็สืบฮู้มาว่า ตึงสี่คนเนี้ยเป๋นลูกของปทุมมา นางก็เลยกึ๊ดก๋ำจัด แต่งออกอุบายลาพญาเจ้าเมือง ว่าจะไปแอ่วบ้านแอ่วจอง แอ่วอุทยานดอกไม้ ตี้ไหนได้นางเตรียมพร้อมเอายาปิ๊ดสูนในข้าวหนมข้าวต้ม แล้วก็เอาไปหื้อสี่กุมาร โดยปลอบประโลมเล้าโลมอู้ม่วนจ๋าหวาน จ๋นละอ่อนต๋ายใจ๋หลงกิ๋นเข้าไป แล้วก็ยาออกฤทธิ์ ตึงสี่ก็ต๋ายเรียบ บ่เหลือหลอ อัคคีกับเหล่านางสนมกำนัลก็ปากั๋นปิ๊ก ป้อย่าแม่ย่า ป้ออุ๊ยแม่อุ๊ยปิ๊กจากไปซื้อครัว ก็ว่า เออ หลานก็ใหญ่มาละ บ่มีของเล่น บ่มีหยังก็ อดสาหะ ควักออมสินน่ะ ควักสตางค์ เก็บสตางค์ สตางค์ตี้เก็บไว้น่ะ เอาไปซื้อ ก็สั่งลูก สั่งหลานตึงสี่คน อยู่ตะกำเน่อ อุ๊ยจะไปกาด ไปเซาะซื้อข้าวต้มขนม ซื้อเสื้อซื้อผ้ามาหื้อ จะไปเล่นตี้ไหนน่ะ สั่งอย่างดี เสร็จกิจธุระแล้วก็ปิ๊กมาบ้านมาจองตี้อยู่ พอมาเถิง ใก้ตี้จะเถิงบ้าน แปลกใจ๋ กู้เตื้อไปไหนมานี่ หลานๆ ตี้เลี้ยงไว้ตึงสี่คนจะปากั๋นโล่นมาต้อน โล่นมาฮับ วันนี้หยังมาดักปิ้งวินวอย เริ่มสังกาใจ๋ เริ่มลังเลสงสัย คงจะมีอะหยังเกิดขึ้น ฮ้องหาเตื้อเน่อ หลานเหย อุ๊ยมาแล้ว แม่มาแล้ว มีตี้ไหน มาเอาข้าวต้มขนม มาเอาเสื้อผ้าของเล่นเน่อ วันนี้อุ๊ยไปซื้อในกาดมางามเนี่ย ก็ดักปิ้ง เอา ไปเซาะหาตางใด ขึ้นไปบนเฮือนไปผ่อ โอ้ มีอะ สวะหมดแล้วกั๋นนะ ของใจ๊ของซื้อข้าวต้มขนม บ่เอาหยังแล้ว เพราะหันลูกหลานตึงสี่คนนอนเรียงกั๋นก็ฟั่งเข้าไปผ่อไปอุ้ม ปรากฏว่าตึงสี่กุมารต๋ายเรียบ แล้วก็ไปหันเศษข้าวต้มขนมตี้มีอยู่ตกเรี่ยราดหั้น ก๋ำขะนังอะ ก๋ำจ้งลงกะล่าง หมาอยู่กะล่างฟั่งโล่นเข้าไปงวับไปกิ๋น ยังบ่ตันหยังเตื้อ ฤทธิ์ยาออก หมาก็ดิ้นเดี่ยวเดี่ยวต๋ายสองหน้าสองต๋า ป้ออุ๊ยแม่ย่าก็เลยฮู้ว่า เออ ต้องมีใผมากำจัดมากึ๊ดร้ายฆ่าลูกหลานเฮาหมด กึ๊ดว่า เออ เฮาก็บ่ได้มีกรรมมีเวรหยังกับใผนี่ บ่ได้ไปสร้างก่อเวรเข็ญใจ๋หยาบจ๊าหยังกับใผ อยู่ก้าสวน ดูแลดอกไม้ ใผมากึ๊ดบ่ดี ใผมากึ๊ดฆ่าหลานข้าจะอี้ แล้วก็แจ้ง ขอหื้อบาปกรรมนั้นน่ะปิ๊กคืนสยองตอบตวยตันโดยเร็วพลันเน่อ หื้อมันกราดกร้อยต๋ายอย่างลูกน้อยของข้านี่ ในต๋อนตี้แล้วได้ดำเนินเรื่องมาเถิงตี้นี่ เวลาหมดลง วันนี้ก็ฟังกั๋นต่อในเรื่องของจ๋ำปาสี่ต้นว่า จักเป๋นจาใดหลังจากตี้หลานตึงสี่คนได้ต๋ายไป ปู่ย่าแม่ย่าก็น้อยอกหมองใจ๋ และเรื่องราวจักเป๋นจาใดก็เจิญทุกท่านตั้งอกตั้งใจ๋ฟังในต๋อนต่อไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เต อุโภ สะกะละระติง โรตะมานา ปุตตะวิโย เขนะ โสกะปัตตา อุอะอะเหสุนติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันถ้าอยู่นำนา ถ้าฟังธรรมนั้นนา ส่วนว่าสองข้าปู่ป้าตุ๊กข์โศกกล้าเหลือหลาย ย้อนหันใจ๋ลูกน้อยได้กลาดกล้อยต๋ายไป ริร่ำไรร้องไห้ดังกล่าวไว้แต่ปายหลัง อัฏฐะยังไปแจ้งพระจิ่งแสงเตสนาว่า เต อุโภ สกละรัตติง โรตมนา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะจาติ เจื้อนักปราชญ์ทรงญาณ ส่วนสองพรานปู่ป๋าหัน สี่หนอดลาคำใจ๋ ตอดตนต๋ายจุผู้บ่ค้างอยู่คนใด ยินอาลัยหลายแหล่ ใจ๋ปัดแผ่เววา ริร่ำจ๋าร้องไห้ ปอเสียงไขว่ไหวตรี เป๋นตุ๊กขีหลายหลาก ย้อนตุ๊กลูกมาพรากต๋ายไป กันต๋าวันสายรุ่งเจ๊า ปู่ย่าเฒ่าสองข้า ก็พิจารณาผ่อค้อย สี่หน่อน้อยคำใจ๋ ดังบ่ต๋ายมูบมู เหมือนหลับอยู่จอมกั๋น ผ่อผิวพรรณดังเก่า บ่หม่นเศร้าเสียสะหลี กายะอินทรีย์ก็ยังอ่อน เหมือนเมื่อก่อนเดิมอ่อน เท้าผมปอนตังกู้ กึ๊ดก๋องอยู่ในใจ๋ ว่าสี่บัวไข่หน่อไท้ จักฟื้นได้คืนมา เต้าอดสาอยู่เฝ้า ตั้งแต่เจ๊าเถิงยามงาย ฮอดยามขวายบ่ายค่อน ต๋าวันหย่อนลงแลง ก็ยังแฝงบ่พราก บ่หนีจากไปไหน สองเข็ญใจ๋ปู่ป๋า ตุ๊กข์โศกกล้าต่อจ๋น ร่ำเรรนหลายหลาก ฮักษาซากบุตต๋า 3 วันมาครบไขว้ จึงขวัดได้ต๋ามธรรม ว่าสี่องค์คำหน่อแก้วต๋ายแน่แล้วบ่สังกา ย้อนกรรมปาลาจาติก่อนมาไล่ตอนต่อจ๋น เกิดเป๋นคนโลกใต้ เว้นวิบากใดหรือมี กรรมบ่ดีเป๋นบาป หรือกรรมสุภาพตังบุญ ใผได้หนุนปั้นปอ ได้สร้างก่อสันใด ย่อมตวยไปจุตี้ บ่หลีกลี้ไกลกลากั๋น สองขาป้าปู่กึ๊ดสอดฮู้ต๋ามธรรม โศกตุ๊กข์หนา จ่องหอย บอกอาจ่องหอยก็กลาดกล้อยบางเบา ความหมองเหงา กล้าพรากก็เอาซากบุตตาจากเกหาตี้อยู่ไป ออกไปสู่กลางสวนกั๋น กาละควรมาไขว้เท้าขี้ไร้สองขา ก็เผาบุตตาหน่อเนาสี่คนเล่าจอมกั๋น สองขาหันยินหลากไฟไหม้ซากเร็วปัน เต้าหาควันบ่ได้ ไฟวู่ไหม้เป๋นเปลวไหม้บัดเดี่ยวก็วอด ไหม้เสี้ยงขอดจุประก๋าน สองเท้าผ่านกึ๊ดส่อง บ่แจ้งปล่องตางใด ต๋าวันใสตกต่ำ ลวดมืดค่ำจ๋นต๋า จึงไกลกล้าคืนสู่ยังตี้อยู่เฮือนต๋น ก็มีหั้นแลนา ตะต๋าในกาละนั้นไส้ ดังเตปะไทยบันดาล อันว่าดูกุมารปี้น้องเกิดฮ่วมต๊องเดียวกั๋น ก็กลับผันบังเกิดเป๋นต้นดอกผาเสริฐจ๋ำปา ผุดเกิดมาสี่ต๋น งามล้ำล้น เหลือใจ๋ก๋างซากไฟ ก๋องขี้เต้าสูงต่ำเล่าเรียงกั๋น ต้นนึ่งหันสูงกว่าดอกกรีกอาสีขาว สมเปิงเป่าสะอาด คันธจาติหอมไกล ต้นถัดไปนั้นเล่า งามบ่เศร้าสีเหลือง วรรณะเรืองวะวอง หอมไขว่ห้องอาณา ต้นถัดมานั้นไซร้ ดอกบานไขว่แดงอ่อน คันธจรรสเล้า หอมตั๋วเต้าแดนไกล ต้นถัดไปนั้นโสด วรรณวิโรจน์เรืองไร้ ดังคำใสหล่อเบา หอมตั๋วเต้าวิญญาณ ดอกเจียงคานตังสี่ เกิดแต่กี่บัดเดียว แล้วรวดเร็วเป๋นดอกสูงต่ำมอกเปียงต๋า พร้อมสาขาก้านกิ่ง ดอกพร้อมยิ่งปูนโจม ยามสายลมปัดต้อง หอมรอดห้องแดนไกล ก็มีหั้นแลนา ปุณณติวะเส ในวันลุนรุ่งเจ๊า ปู่ย่าเฒ่าสองขา อาลัยหาบ่แล้ว ยังลูกแก้วจอมขวัญ จึงปากั๋นกล้าพรากออกไปจากเฮือนต๋น รีบเตียวหนไปผ่อตี้เผ่าหน่อบุตรา หันสังกาแต๊เล่า ตังลูกและเต้าหายไป ดูหมดใส่ลำมอก หันต้นจ๋ำปาออกโผดมา สี่ต้นงามล้ำล้นเรียงกั๋น ดอกมีพลันว่าว่องหอมไขว่ห้องอาณา ยื่นดอกมาตี้ไกล ดังจักว่าไวอัญจุลี ลมบ่มีสักกาก ต้นดอกหากวัดไกว ส่องเข็ญใจ๋ ปูปาตกขะป้า แก้มกั๋ว ผมยังหัวยาวเหยือก ใจ๋คว่ำเขือกเววา ว่าสันใดจานี้เล่า หรือลูกเต้าเป๋นผีต๋ายบ่ดี เป๋นเปรตลวดอาเปตบันดาล อันดวงบานดอกไม้ หื้อเป๋นดวงบานดอกไม้ หื้อป้อแม่ได้เล็งหัน หรือจอมขวัญลูกเต้าวิบากเก่ามีหลาย ได้กลับกลายเป๋นดอกเกิดผดออกเร็วไว บ่หนีไกลจากห้อง ย้อนใจ๋ของเววน อาลัยต๋นป้อแม่อันเฒ่าแก่ชรา หรือเตวดาวิเศษสำแดงเดชเปิงกั๋ว ย้อนว่าตั๋วข้าเฒ่าว่าเผ่าสี่เจ้าคำจาย เป๋นกุนหลายแต่โสด หรือเป๋นโต้ษมาปาน เฒ่าตกผันป้าปู่ต่างผู้อู้จ๋ากั๋น ต่างบ่หันแจ้งถี่ บ่เสียงตี้สงสัย เต้ามีใจ๋จ้องหอย ฮักดอกซอยจ๋ำปา ดังบุตราน้อยหน่อเฝ้าแลผ่อเจยจม ส สองมือ เออ งมลูบไล้สูดดมไขว้จี่จุม โศกตุ๊กข์สุมตังคอน ว่าบู้ฮ้อนปานไฟ ริร่ำไรกล่าวถ้อย มีบ่น้อยหลายประก๋านนานาแล้ว แสวงหาเอาไม้มาล้อมไว้เรียวไว้ เอาน้ำใสสะอาดมาหดราดพระพายวางใจ๋หมายแม่นมั่น ว่าสีเจื้องจั้นบุตตา กลับเกิดมาเป๋นดอกสีต้นออกจอมกั๋น หื้อได้หันจะใจ๋ดับโศกไหม้ทารุณ ตังสองคนป้าปู่กึ๊ดสอดฮู้จอมกั๋น ฮักแป้งปันผ่อเฝ้าดังลูกเต้าสายต๋า ส่วนต๋นจ๋ำปานั้นไส้ดังฮู้ได้ว่ามีใจ๋กั๋น ยามใดสองเฒ่ามาใก้เก๊าเจยโจม ก็ย่อมยมกิ่งก้อมดังจักนอบน้อมวันตา ยื่นดอกมาตี้ไกลหื้อเฒ่าได้เจยโจม ก็มีหั้นแลนา สาปนอัคคีเตวี ส่วนนางอัคคีหาวหาดอยู่ผาสาทหอใน ยินสงสัยบ่ผ่อนว่าสีน้อยอ่อนคำใจ๋ ได้ว้ำวายมวยมอด หรือว่ายังรอดสวัสดี จึงเรียกต๋าสีแควนใจ๋มานั่งใก้กองต๋า แล้วเจียรจากล่าวอู้ หื้อได้ฮู้ความในว่า ดูรานางเตียมใจ๋ผู้แควน มึงจุ่งแล่นไปปัน จักจวนกั๋นป้อหมู่ออกไปสู่วิญญาณ อันสองผานป้าปู่หากเฝ้าอยู่รุมรา ลักษวาต๋าแลผ่อยังสีหน่อกุมาร ว่าดับสังขารมวลหมู่ หรือค้างอยู่คนใด กั๋นหันใส่ตี้แจ้ง จุ่งก้อยแสงเจียรจา ขอบุปผาดอกไม้ปอหื้อได้ต๋ามมี แล้วรีบหนีปิ๊กปอกมาเล่าบอกปันกูแด่เต๊อะ ตี้นั้นนางต๋าสีแควนใจ๋ก็น้อมไหว้เรียวไหว้ ปาเอานางในมวลมากออกไปจากปารา รีบไกลกล้าฟั่งฟ้าวไปรอดดาวอุญญาณ และอันสองผานป้าปู่หากเฝ้าอยู่แน่กั๋น ผ่อบ่หันลูกเต้าแห่งปู่ย่าเฒ่าสองขา จิ่งแสงจ๋าต่อถ้อยว่าลูกอ่อนน้อยไปไหน เป๋นสันใดลี้ซ่อน บ่มาต้อนเฮารา เฒ่าสองขาป้าปู่ บ่กึ๊ดฮู้โผยภัย จึงไขกำไปบอกกล่าวหื้อฮู้ข่าวต๋ามรายว่าสีคำใจ๋ลูกน้อยได้กลาดกร้อยมรณา เหตุว่าถูกยาพิษกล้าอันคนใจ๋หยาบจ๊าอธรรมมากระตำใส่ไว้ในลูกไม้ของหวานสีกุมาร บ่ฮู้ได้เอาสู่จุมกั๋น ลวดดับขันธ์มวยมาง บ่หลอค้างคนใด อัศจรรย์ใจ๋ลำมอก ป้อยกึ๊ด ป้อยไปเกิดเป๋นดอกจ๋ำปา งาดอกงามต๋า ว่าว่องวรรณะส่องกวนอำ ผ่อดูงามจุด้านกั๋นทะสวรรค์หอมไกล จุมดอกในสวนกว้าง บ่อาจอ้างเตียมต้าน ตู๋แป๋งปันผ่อเฝ้า ดังลูกเต้าสายต๋า นางกัญญามวลหมู่ ฟังป้าปู่ไขปัน เขาปากั๋นพร้อมหน้า แสงโศกกล้าเหลือหลาย ว่าปูนเสียดาย แต่เล่ายังสี่เจ้าเด็กขา คนหน่อได้จะ หยาบจ๋า ใส่ปิดกล้าวางปาน กั๋นตู่หันต่อหน้า จักลาบสาฟันแตง หื้อเลือดแดงย้อยหยาด จีวิตขาดเป๋นผี นางต๋าสีมวลหมู่ แสงกล่าวอู้หลายอัน เขาปากั๋นตันต่อว่า ขอไปผ่อกับต๋า ยังดอกจ๋ำปาวิเศษ อันสีน้อยเนตรคำใจ๋ หากกลับกลายก๋ำเนิด ผุดขึ้นเกิดตันต๋า ต๋ามเฒ่าจ๋ากล่าวแก่ว่า มีเตี้ยงแต่สันใด เฒ่าเข็ญใจ๋ป้าปู่ ก็ปาเอาหมู่กัญญา ลงเก๋งหาฟั่งฟ้าว ไปสู่ดาวสถานตี้ ดวงบานผุดออก คือต้นดอกจ๋ำปา แล้วใค่จะกล่าวจี๊ หื้อฮู้ถี่ต๋ามมี ก็มีหั้นแลนา สัพพะทาสิโย จุมต๋าสีข้าใจ๊ หันแจ้งไขว้ตั๋วต่อต๋า ยินสังกาหลายหลาก จุผู้หากอัศจรรย์ จึงปากั๋นขอดอกอันกลี้ออกเรืองไร ว่าจักนำไปน้อมไหว้แก่แม่ไท้เตวี ดอกอื่นมีมากเต้า หอมบ่เต้าดอกจ๋ำปา กั๋นแม่พญายศใหญ่ ประดับใส่เหนือหัว จักใจ๋หนัวจมจื้น เตี้ยงจักยื่นตกปาน ยังรางวัลหลายแหล่ หื้อเฒ่าแก่สองข้า ตี้นั้นนาสองเฒ่าจึงตันเล่ากำดี ว่าดอกอื่นมีพร้อมไขว้ เต๋มสวนใหญ่อุทยาน พงกลี้บานหลายหลาก ตู๋ข้าหากวางปัน จุ่งเอากั๋นเลือกใจ๊ ต๋ามมักใฝ่ใจ๋หมาย ส่วนดอกคำจายลูกน้อย คือว่าดอกสร้อยจ๋ำปา ขอคุณนาเอาเว้นไว้ ใผอย่าได้เอาไป จุมนางในมวลหมู่ ฟังป้าปู่ไขปัน เขาปากั๋นเว้นไว้ ยังดอกไม้จ๋ำปาเต้า แสวงหาดอกอื่นกั๋น ทะจื้นหอมนวล มีเต๋มสวนหลายส่ำ ขาวเหลืองก่ำแดงอ่อน กลีบแซมซ้อนซ้อนคัน เป๋นจ้อจันทร์หลายสี พงบานดีกลี้อา มีพร้อมนาเหลือหลาย กั๋นสมหมายใฝ่ห้อย จุมข้าก้อยกัญญา ก็สั่งลาป้าปู่ปอกคืนสู่เวียงใจ๋ รีบเร็วไวบ่จอด ต่อเต้าฮอดหอคำแล้ว ก็นำดอกไม้ขึ้นน้อมไหว้ยอถวาย แก่นางพรายห้าวหาญ คือนางนาฏอัคคี ไขว่าตี้บอกเล่าตั้งแต่เก๊าเถิงปาย โดยปริยายหลายแหล่ บ่เว้นแว่บทใด หื้อนางจังไรยศใหญ่ ฮู้แจ้งไขว่จุประก๋าน ก็มีหั้นแลนา เมื่อนั้นนางอัคคีหาดห้าว ได้ฮู้ข่าวขีญา มีโกธาเอาไม้คะนิงไขว้ในใจ๋ ว่าควรกูไปทกถ่อนออกยังต้นดอกจ๋ำปา สังรวมมาตันบาท เอาเจื้อกคาดติดกั๋น นำไปปันรีบหาวสัตว์ลงดาวกงกา เปื้อหื้อน้ำป่าไหลล่องไปตกต้องแดนไกล หรือจ๋มไปต่ำใต้ปื๊นน้ำใหญ่วังทาน นางผีมารกึ๊ดแล้วก็กลาดแคล้วผายผัน โดยเร็วปันรีบหาว น้อมไหว้ต๊าวจุลนี ว่าข้าแด่เจ้าปุรียศใหญ่ น้องฮ้อนไหม้ปายใน ยินมีใจ๋ใคร่ออกไปปายนอกปุรี กับตาสีมวลหมู่ไปเล่นอยู่อุยยาน จมดวงบานดอกไม้ หื้อหม่นไหม้หมองเหงา ได้บรรเตา กลาดกล้อยใจ๋จื้นจ้อยดีมา ขอมหาราชเจ้าต๋นเป๋นปิ่นเกล้าผัวขวัญ ได้วางปันปงขาด หื้อข้าน้อยนาฏไปดี ต๊าวจุลนียศใหญ่ บ่กึ๊ดไขว่ยาวไก๋ ย้อนมีใจ๋ค้างคอง อยู่ในห้องตัณหา บ่พิจารณา กึ๊ดฮอดบ่แจ้งจอดตันต๋า บ่แจ้งจอดตันต๋า ก็รีบวางปงขาดอนุญาตต๋ามกำ นางอธรรมจมจืน ย่อมือยื่นอัญจุลี แล้วลาหนีคืนสู่ยังตี้อยู่แห่งต๋น ก็มีหั้นแลนา ปุณาติวะเส กันวันลุนรุ่งเจ๊า นางบาปเศร้าอัคคีแต่งดาดีพร้อมแล้ว ก็ขี่จ๊างแก้วไปสาน ตั๋วเจียงคานผาเสริฐ ลักษณะเลิศมงคล มีรีบปนปวกน้อย ตังข้าคอยกัญญา กณนาหลายแหล่ แวดล้อมแห่เป๋นสาย ก็ผันผายกล้าพรากออกไปจากเวียงใจ๋ รีบเร็วไวจะใจ๋ กันรอดได้อุยยาน เถิงสถานปายนอกแห่งสวนดอกบุปผา อันสองขาแก่เฒ่าหากอยู่เฝ้าแน่กั๋น นางอธรรมใจ๋ถอย ก็หื้อปวกน้อยใจ๋ใฝ่ ตังนางในมวลหมู่ยังจอดอยู่จอมกั๋น แล้วไขปันกล่าวถ้อยแก่ข้าคอยเตรียมใจ๋ ว่าดูรานางในผู้แควนสู จุ่งแล่นไปหา ยังสองขาป้าปู่อันเฝ้าอยู่อุยยาน ขอดวงบานผาเสริฐอันบังเกิดผุดมา คือจ๋ำปา คือดอกจ๋ำปาหอมจืน นำมายื่นปันกูจุมหมู่สู่ อย่าจ๊าจุ่งรีบกว่าไปไว จุมนางในน้อยใหญ่นบขาบไหว้บัดเดี่ยว แล้วรีบเร็วมวลหมู่ไปหาป้าปู่คนพาล ข ขอดวงบานจื้นจ้อย คือดอกสร้อยจ๋ำปา ต๋ามอาชญาโป่งขาด แห่งนางฮาวหาดอัคคี ก็มีหั้นแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จ๋ำปาสี่ต้นก็บังคมสมเร็จเสด็จ พระสัทธรรมเตสนาปื๊นเมืองเหนือ เรื่องจ๋ำปาสี่ต้น จบไปแถมต๋อนนึ่ง อันเป๋นต๋อนตี้ 12 ตุ๊ลุงได้นำมาเตสน์หื้อญาติโยมตังหลายได้ฮับฟัง เรื่องราวก็เข้มข้นขึ้นกู้ต๋อนกู้ต๋อนแล้วเน่อ ในต๋อนนี้ดำเนินมาเถิง หลังจากตี้อัคคีได้นำปาข้าทาสบริพารไปก๋ำจัดสี่กุมารต๋ายเรียบ ป้ออุ๊ยแม่อุ๊ยสองเฒ่าปิ๊กมาหันหลานต๋ายหมด เกิดความโศกาอาดูร ก็ลูบๆ ซำๆ ผ่อ โอ้ บ่น่าต๋ายหนุ่มต๋ายน้อยเนาะ ตั๋วก็ยังอุ่นๆ อยู่ เลยบ่กล้าขยับขยาย บ่กล้าเคลื่อนย้าย กั๋วว่าวิญญาณลูกจะปิ๊ก หลานจะปิ๊กเข้าสู่ร่าง เลยปล่อยไว้ ได้เป๋น 2 วัน 3 วัน ก็นอนแล็บอยู่เหมือนเก่า ก็เลยโป่งใจ๋ขาดว่า เออ หลานๆ ข้าตึงบ่ปิ๊กคืนมาละ กึ๊ดใจ๋ได้จาอี้ สองเฒ่าก็ปาเอาสี่กุมาร เอาไปเผา ต๋ามแบบเบ้าโบราณ ขณะตี้เผา โอ้ ไฟก็ลุกเวยเน่อ บุบวับ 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 กำเดียวก็หมดเกลี้ยง บ่เหลือหยังสักอย่าง แม้แต่ควันก็บ่มี บ่ได้ส่งกลิ่นควันไปรบกวนใผ เผาเสร็จเรียบร้อยแล้วก็นั่งผ่อตวยเน่อ เฝ้าอยู่ จ๋นกระทั่งค่ำมอยมาก็ปิ๊กบ้าน ตึงสี่กุมารหลังจากตี้ป้ออุ๊ยแม่หม่อนเผาแล้ว ก็ได้กั๋วว่าเปิ้นจะง่อมจะเหงา ก็เลยกลับกลายผดจดออกมากลายเป๋นดอกจ๋ำปา ออกมาสี่ต้นเรียงรายกั๋น ป้ออุ๊ยแม่หม่อนหลังจากตี้เผาแล้ว ก็จิตใจ๋ยังปฏิพัทธ์ฮักใคร่ยังหลานๆ อยู่ เอ ตี้เผาไปแล้ว ลางเปิ้นจะปิ๊กมาก้าจะใดก้า จิตใจ๋ก็งุดงุดงิดงิด กึ๊ดเถิงหา อยู่ตี้ไหนก็พร่ำพรรณนาหาก้าหลาน ก็เลยปากั๋นไปผ่อตี้ฌาปนกิจตี้เผาสี่กุมาร ก็หันดอกไม้ดอกจ๋ำปาสี่ต้นผดกั๋นออกมาเรียงรายกั๋น โอ้ ดีอกดีใจ๋ ซึ่งในดอกจ๋ำปาสี่ต้นนั้น ก็เรียงกั๋นไปต๋ามลำดับ ออกดอกออกต้นกั๋นไป ต้นนึ่งสูงกว่าเปิ้น มีดอกสีขาว หอมไปไก๋ ต้นต่อมาเป๋นดอกสีเหลือง ก็กลิ่นหอมเหมือนเดียวกั๋น ถัดมาเป๋นดอกสีแดงอ่อน ต้นต่อมาเป๋นดอกเหลืองแบบดอกสีทองสีคำน่ะ หอมทั่วในอุทยาน พอพระเจ้ามา ป้อเฒ่าแม่เฒ่ามาหันใส่ก็ใจ๋จื้นใจ๋บาน ทีแรกก็ตกขะป้ากั๋วอยู่ เฮ้อ อะหยังมาผดจด เข้าใก้โดนดอกซ้ำดิ้น ไกวไปไกวมาน่ะ คือตี้แต๊ๆ แล้ว ดอกตี้สี่กุมารมาเกิดเป๋นดอกนั้น ใค่หื้อป้ออุ๊ยแม่อุ๊ยเจยจม เข้าไปใก้ก็จะโน้มเข้ามาหา ดอกก็จะโน้มเข้ามาหาอยู่ โอ้ สองเฒ่าดีอกดีใจ๋ ปากั๋นเอาไม้มาล้อมไว้ บ่หื้อใผใก้หันได้ บ่หื้อใผได้ใก้ ดูแลผ่อไกวอย่างดี ย้อนกล่าวเถิงอัคคี หลังจากตี้ปาเหล่าอำมาตย์ เหล่าเสนาบริวารไปก๋ำจัดสี่กุมารจ๋นต๋ายแล้ว ก็ใค่ฮู้ว่า ต๋ายแต๊กับบ่แต๊ รอดกับบ่รอดจาใด ก็เลยสั่งหื้อ นางสนมกำนันดองลักแล็บแอ๊บไปผ่อลอ เขาก็ไป ไปเถิงก็ไปอู้ไปผ่อกับป้ออุ๊ยแม่อุ๊ย แล้วแต่งถามว่า โอ้ หลานตึงสี่คนไปตี้ไหน กุมารไปตี้ไหน ป้ออุ๊ยก็เผลอเล่า แม่อุ๊ยก็เผลอเล่าว่า ตั้งแต่ต้นว่าตั้งแต่มีคนมากำจัดคิดฆ่านะ ลูกบ่าหลานข้าต๋ายหมด โอ้ เอาไปเผาซ้ำมาเกิดเป๋นต้นดอก เข้าตางเขาพอดี โอ้ ตี้ไหนป้ออุ๊ย นั่นปู๊น ตี้เอาไปเผา ก็ปากั๋นไปผ่อ ไปหันดอกไม้จุปาสี่สีสี่กลิ่นออกมาตวยกั๋น ก็กึ๊ดใจ๋ได้ว่า เออ ใค่เอาไปหื้อแม่นางอัคคี ปรากฏว่าสองเฒ่าบ่ยอม เอาดอกอื่นไปเลอะ คิดเต๋อเอาเต๊อะ อันนี้ขอเต๊อะ บ่หื้อเด็ด บ่หื้อหยังสักอย่าง พอฮู้ข่าวอี้ได้ข่าวอี้ เขาก็ปิ๊กไปรายงานหื้อมเหสีอัคคี ได้ยินอย่างอี้ปุ๊บ ใจ๋วู่ว่าวุบวับ ฮ้อนเยือกวุบวับวับขึ้นมาแหมแล้ว โอ้ อะหยังต๋ายตุ๊กต๋ายยาก ลอ บ่าลังมันเป๋นอย่างอี้อี้ก้า ไป เดี๋ยวข้าจะไปหลกขว้างน้ำปิง หลกขว้างแม่น้ำ ก็เลยออกอุบายลาป้อพญาจุลนี ขอลาไป จะไปกำจัดดอกจุมป๋าสี่ต้นนี้ เรื่องราวจักเป๋นจาใด ต๋อนนี้นางก่ำลังไปเถิงละ ก่ำลังส่งอำมาตย์ ส่งนางสนมไปอู้ไปเอ่ยไปจ๋า ไปขอดอกเอามาผ่อ เรื่องราวจะเป๋นจาใด ก็หื้อติดต๋ามถ้าฟังกั๋นในจุมป๋าสี่ต้นในต๋อนต่อไปเน่อ วันนี้ขอปลงวางไว้แต่เพียงเต้าอี้ เข้าสู่ต๊ายรายก๋านวันนี้ ก็ขออนุโมทนาบุญขอบคุณกับญาติโยมสาธุชนทุกท่านเน่อ วันก่อนก็มีญาติโยมมาหื้อมาฮอม มาฮ่วมบุญกุศลตวย ในก๋านสมทบทุนหล่อสร้างพระเจ้าทองคำ ตะวานี้ขอกราบขอบพระคุณในเมตตาบารมีธรรมของพระเดชพระคุณท่านเจ้าคุณพระประชานาถมุนี ท่านเจ้าคุณเจ้าอาวาสวัดดอนจั่น ตำบลหนองปลาครั่ง พระเดชพระคุณได้มาโปรดเมตตาฮับถวายตานสะเปาตี้โยมเปิ้นมาถวาย แล้วก็เปิ้นได้ถวายปัจจัยร่วมสมทบหล่อพระเจ้าทองคำ 10,000 บาท ขออนุโมทนาบุญขอบคุณตวย นอกจากนั้นขอขอบคุณกับคุณโยมแม่ยอดเรือน จันทราชาเน่อ บ้านบวกครกน้อย ก็มาร่วมโมทนาบุญตวยตะวานี้ จ๋ำนวนเงิน 500 บาท แล้วก็ยังบ่เต้าแต่นั้น ก็ได้อุทิศถวายแหมส่วนนึ่งหื้อกับแม่ใส จันทร์แก้ว ซึ่งอยู่ปู๊นบ้านใหม่ชัยราม อำเภอฝาง เป๋นจ๋ำนวนเงินแถม 1,260 บาท รวมเป๋นของแม่ยอดเรือนร่วมโมทนาบุญ ก็เป๋นเงินอยู่ตึงหมดตึงมวล 1,760 บาท เดี๋ยวก่อนเน่อ ฟังโทรเต๊อะเน่อ เดี๋ยวต๊ายรายก๋านก่อนจะหื้อโทร ขอขอบคุณกับแม่อุ๊ยธรรม มหาวงศ์ นี่ก็ร่วมโมทนาบุญอุทิศบุญกุศลหื้อ อุทิศกุศลไว้ไปหน้า แม่บุญยวง วงศ์สวย บ้านสันโป่ง แม่ริม แล้วก็มีโยมนางสาวสายทอง นางสาวอำพร นางสาวอำภา เทพวรรณ อันนี้ก็อุทิศกุศลหื้อแม่อุ๊ยหม่อน บัวเงา เทพวรรณ บ้านหางนาจุม ละปูน ขอบคุณกับโยมสุวรรณ โยมกันสิริ ภูมิธรรมสินชัย โยมกมล โยมลำจวน โปธาวิสัย โยมวิทยา โยมแสงพลอย นินภูล คุณโยมสุรชัย โยมมาลี มหาวันเน่อ นี่ได้ร่วมสมทบในก๋านหล่อพระเจ้าทองคำ ซึ่งก็รับบริจาคจากญาติโยมกั๋นไปเรื่อยๆ แล้วก็ต๋ามตี้ตุ๊ลุงได้แจ้งหื้อญาติโยมสาธุชน มิตรรักแฟนรายก๋าน ได้ฮับทราบว่า ตางวัดวังสิงห์คำจะมีงานประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ประจ๋ำปี๋พุทธศักราช 2562 และก็ประเพณีใส่ขันดอก 108 พร้อมกั๋นนั้นก็จะได้มีงานทำบุญฉลอง ถวายตานศาลาเก้าห้อง ห้องน้ำ ห้องส้วม ซุ้มประตู๋ และเสนาสนะถาวรวัตถุของวัด ก็คืองานปอยหลวง พร้อมกั๋นไปเลย ก๋ำหนดก๋านในวันตี้ 29 30 มิถุนายน และวันตี้ 1 กรกฎาคม 2562 นี้ ก๋านนี้ก็เจื้อเจิญเจริญปอน ขอเมตตาญาติโยมเฮาเน่อ ร่วมกั๋นเป๋นเจ้าภาพสังฆตาน ตี้เฮาจะฮับหัววัดก็ดี ถวายตานพระเจ้าพระสงฆ์ก็ดี และขอน้อมเอิ้นเจิญจวนญาติโยมมาฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ สังฆตานชุดใหญ่ชุดละ 2,000 บาท ชุดก๋างชุดละ 1,000 บาท ชุดน้อยฮับหัววัดชุดละ 300 บาท ต้านผู้ใดมีกุศลจิตเจตนาศรัทธาใค่ร่วมเป๋นเจ้าภาพ เฮาจะได้ถวายตานศาลาเก้าห้องตี้เฮาได้สร้างตวยกั๋นมา บัดนี้มันเสร็จเรียบร้อยแล้ว ก็จะได้มอบถวายตาน เจิญเน่อ ขออนุโมทนาบุญขอบคุณในส่วนของต้านตี้ร่วมเป๋นเจ้าภาพสังฆตานตี้ได้แจ้งความประสงค์มา อันมีแม่ปราณี พยัคฆ์ไขหพล บ้านหนองแต้นสันป่าตอง ฮับสังฆตานชุดใหญ่นึ่งชุด 2,000 บาท ต้านปลัดชัยสวัสดิ์ คุณนายประพิมพันธ์ กิตติพรไพบูลย์ อดีตปลัดกระทรวงคมนาคม ร่วมเป๋นเจ้าภาพนึ่งชุด อาจ๋ารย์แม่ลดาวัลย์ คุณานุวัฒน์ชัยเดช นึ่งชุด ปี้หนานจรัญ ปิยะจันทร์ อุทิศกุศลหื้อป้อหนานปั๋น แม่อุ๊ยไหล ปิยะจันทร์ บ้านดอยสิว นึ่งชุด ชุดใหญ่ก่ำลังได้สี่ชุดเน่อ ชุดละ 2,000 บาท ส่วนสังฆตานฮับหัววัดก็มีโยมแม่ทองอยู่ แซ่ตั้ง ร่วมเป๋นเจ้าภาพนึ่งชุด 300 บาท ในส่วนของญาติโยมตี้ร่วมเป๋นเจ้าภาพ ตางตุ๊ลุงก็จะได้มอบวัตถุมงคล เป๋นพระเจ้าตันใจ๋แบบห้อยคอ ติดเนื้อติดต๋นติดตั๋ว พร้อมกำไลทอง หื้อกับทุกท่านเน่อ ขออนุโมทนาขอบคุณตวย ใค่จะอู้จะเอ่ยตวย เข้ามาได้ รายงานผลก๋านฮับฟังในเจ๊าวันนี้ 081 783 6540 081 783 6540 รายงานตั๋วยามเจ๊าเข้ามาได้เน่อ ฟังอยู่ตี้ไหนตางใด ฟังจากโทรศัพท์กา จากวิทยุกา จากเสียงต๋ามสายกา ก็แจ้งเข้ามาร่วมกั๋น บอกต่อๆ กั๋นไปตวยเน่อ จะไปลืม บ่มีโทรศัพท์เข้ามา ตุ๊ลุงก็จะอู้ไปเรื่อยๆ จ๋นหมดเวลา เวลาใก้จะหมดละ ใค่จะอู้ตวยก็อู้เข้ามา ใค่บ่โทรมาก็ต๋ามใจ๋ เจริญปอน จากแม่ออนสันทราย จ๋ำได้ 9288 สัญญาณนี้ไม่มีใครเหมือน ไม่เหมือนใคร แม่ออน ขอบคุณเน่อ เจริญปอน จากแม่ออนสันทราย ยังแม่ออนสันก๋ำแปง โทรเข้ามารายงานสายแรกวันนี้ แม่ออนมาละ แม่กวง สาธุตุ๊ลุง ดักปิ้งเน่อช่วงนี้ เจดีย์แม่ครัว สันทราย มีใค่ฟังพ่องตางเหนือ สัญญาณจากวัดหนองก๋ายมีไหม ใครฟังรับได้ สัญญาณจากวัดหนองก๋าย สองสามคลื่น ตางแม่แตง แม่ริม ตางปู๊นน่ะ โพดเข้าไปแผวตางสะเมิงบางส่วน ตี้ฮับจากสัญญาณจากวัดหนองก๋ายมีก่อ เจริญปอน ฮัลโหล มันป่าติ้วดอยสะเก็ดฟังอยู่ ขออนุโมทนาขอบคุณเน่อ ป่าติ้ว แม่ออน มาแล้ว อ้าว ตี้ไหนเอ่ย เจริญปอน เนี่ยมาแล้ว อันนี้ตึงจ๋ำได้ สาธุตุ๊ลุง นี่ตึงเหมือนเปิ้น ขอบคุณเน่อ จากแม่กวงสันทราย ไหว้สาจากตี้ไหน โต้งข้าวปวงเจียงดาวมาแล้ว สาธุ เจริญปอน มาแล้ว โต้งข้าวพวง แม่ออน อะหยังก่อ เจริญปอน สาธุ เจริญปอน จากตี้ไหน จากไหนว่ามา ฮะ แม่คือดอยสะเก็ด แม่คือดอยสะเก็ด เจริญปอน ขอบคุณเน่อ มาละ แม่คือก็มา อ๋อ ผ่อตี้ไหนแหม เจริญปอน อันนี้จากอะหยังก่อเนี่ย นมัสก๋านเจ้าเนี่ย ตี้ไหนก่อ สันพระเจ้าแดง สันก๋ำแปงเนาะ สันพระเจ้าแดงห้วยหยาบ อนุโมทนาขอบคุณเน่อ ชัดเจนดี ขอบคุณ เจริญปอน สาธุ เจริญปอน สายต่อไป ฮัลโหล ยังบ่ได้ยินสักสาย โจรเข้าโละๆ แล้วล่ะ ฮัลโหล ปิดก่อนเนาะ มันโจรกั๋น โทรเสร็จแล้ว ถ้าอู้เสร็จแล้วโยมปิดอย่ากำเน่อ อ้าว อีกสายสุดท้ายมีก่อ เจริญปอน เด็กหญิงบุญมา วงศ์ตูน ว่า สาธุ เจริญปอนเนาะแม่เน่อ เจริญปอน วันนี้แม่บุญมาสดเข้ามา อนุโมทนาบุญ ขอบคุณตวย ถ้ามันโละๆ ละๆ อี้ม่วนเนาะ มีแหมก่อสักสาย จะหมดเวลาแล้วเน่อ ใผฟังจากตี้ไหน แต่ตี้บ่ได้ฮับสายก็ขอสุมาอภัยเน่อ ต๋อนนี้ว่างละ สายว่างละ ใผกดบ่ตันตะกี้ อันเตี้ยกดแล้วมันบ่ตันเปิ้นตุ๊ลุง ถ้าบ่ตันโทรเข้ามาใหม่ ดักปิ้งมีแล้วเนาะ ไม่มีก็จะลาหมดเวลาพอดี ก็ขอบคุณทุกเสียงทุกสายทุกท่านทุกคนเน่อ ตี้ได้แชร์ลิงก์สัญญาณตางโทรศัพท์มือถือก็ดี ได้ฟังจากต่างๆ แล้วก็ได้โทรศัพท์เข้ามาร่วมรายการ วันนี้เวลาหมด หมดเวลาก้อย ถ้าฟังจุ่มป่าสี่ต้นในต๋อนต่อไป วันนี้ขอความสุขสวัสดีบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง